스텝 설명 가겠습니다. 첫번째 섹션 오른발 오른쪽 날고난 1시 반방향으로 오른발 백스텝 이때 무릎을 밴드해 주시면서 오른발 빼 왼쪽으로 4분의 1턴 하시면서 10시 반방향으로 왼발 포워드 스텝 오른발 오른쪽 옆으로 사이드 투게더 사이드 사이드 셔프 스텝 다시 오른쪽으로 4분의 1턴 하셔서 1시 반방향으로 왼발 앞으로 포워드 스텝 이때 무릎 밴드해 주시면서 포워드 오른발로 임플레스 왼쪽으로 세일러 8분의 3턴 왼발 비하인드 8분의 1턴 오른발 투게더 다시 왼쪽으로 4분의 1턴 왼발 크로스 스텝 섹션 1 카운트 가겠습니다 섹션 2 오른발 오른쪽 옆으로 사이드 라크 하시면서 무릎을 밴드해 주신 상태에서 힙 왼발 왼발 왼쪽 옆으로 사이드 라크 리커버 왼발 뒤로 백 시원프 스텝 백 투게더 백 섹션 2 카운트 가겠습니다 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 오른발 뒤로 백락 리커버 오른쪽으로 4분의 1 턴 하셔서 12시 방향으로 오른발 크로스 셔 풀 다시 왼쪽으로 2분의 1 턴 하셔서 6시 방향으로 왼발 크로스 셔 풀 오른발 앞으로 킥, 투게더 볼, 크로스 스텝 섹션 2 하겠습니다 1, 2, 3, 4, 5, 20, 7, 8 섹션 4 사이드락 리커버 오른발 비하인드 사이드 크로스 스텝 왼발 왼쪽 옆으로 사이드락 오른쪽으로 4분의 1 턴 다시 오른쪽으로 백션 풀 2분의 1 턴 오른쪽으로 4분의 1 턴 왼발 사이드 오른발 투게더 다시 오른쪽으로 4분의 1 턴 왼발 백 섹션 4 카운트 가겠습니다 1, 2, 3, 4, 5, 6, 7, 8 풀 카운트 섹션 1 1, 2, 3, 4, 5, 6, 7, 8 섹션 2 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 1, 2, 3, 4, 5, 6, 7, 8 섹션 4 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 2, 3, 4, 5, 7, 8, 9, 9, 9, 10